ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. హాజీ గారు, కాఫీ తీసుకోండి. అయ్యో, మీరేంటండి నా కోసం కాఫీ తీసుకొచ్చారు? ఏంటండి, నేను మీకోసం కాఫీ తీసుకురాకూడదా? తాగండి. మీరు కాఫీ తాగరా? లేదు, మీకోసం తీసుకొచ్చాను. లేదు, మనిద్దరం కలిసి తాగుదాం. పగలే నా వైపుకి నడిచే కలవా, పడుతూ ఎగిరే అలవా, మనసే నిన్ను చూడని ఒకటే గొడవ, కనులే ఇప్పుడే చదివా. ఏమండి, మీరేమంటున్నారో నాకు అర్థం కావట్లేదండి.